আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কিতা রে বা, আছো নি বালা? আর বালা থাকতায় কিলা? কেনে বা, কিতা অইছে? ঘরো আইলেও শান্তি নাই, বারে গেলেও শান্তি নাই, ঘরো গেলেও, ঘরো আইলেও শান্তি নাই। ঘরো গেলে বেটিয়ে শান্তি দেয় না, বারে গেলে মাইনষে শান্তি দেয় না। কেনে বা? গেছলাম বাজারো, 200 টাকার গিয়া মাছ লইছি। মাছ কিনিয়া বেটারে 200 টাকা দিছি, এরপরে টাকা দিয়া গেছি না। কইন টাকা দিছো না? না। ইয়া, তে তো পুরা বেজাল লাগাই দিছিল না নি? মাই লাগাইছে, মাই লাগাইছে সে। মান সম্মানর লাগি দিলাইছি 200 টাকা। ও, মাইর করলে তো তুমার মান সম্মান যাইবো গি না নি? হ্যাঁ? ওই। বেটিয়ে বাইরে আমারে কইলা, কেনে 200 টাকা দিলাম। ইয়া, তুমার বেটিও মাতিরানি অখন, কেনে 200 টাকা দিলায়? আমি ও 200 টাকা লইয়া জাত মুসিবত পড়ছি। মুসিবত না মুসিবত? মুসিবত। ইস। তে তুমার বেটিরে বুঝাইয়া কইলা না বুলে বেটায় মাইর লাগাই দিছে বাজারো? কইলাম তো, ভাই সমান বুঝে নি। বুঝইন না নি? না। কিতা কইন তুমারে? কইছে 200 টাকা দিলাম কেনে, বেটার লগে কুস্তি লাগাই দিলাম না কেনে। কইন নি? হ্যাঁ। কই? তে লাগাই দিলায় না কেনে কুস্তি তুমি? হুম? তুমি কুস্তি লাগাই দিলায় না কেনে? ও, দূর বেটা, তার মান সম্মান নাই করি। আমারও কিতা মান সম্মান নাই নি? না, ইখান ঠিক আছে, তুমার মান সম্মান আছে। তুমি একজন মুরব্বি মানুষ, হ্যাঁ? ওই বা, 20 খানো 20 খানো যায়, মাইনষে আসে মাতিবা। ও, মাতিবা না নি? শালার বিচারও নিতা না। কিতা কও? হুম? তে বালাও করছো, এবো 200 টাকা দিলাইছো। যাই গি রে ও। যাইতায় নি? ওরে ও। কুটুম বাড়ি যাইতাম। ও, কুটুম বাড়ি যাইতায় নি আই? আচ্ছা, তে আর যাও।